ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މި އަހަރު ނިމިގެން އަންނައިރު، ދިވެހިރާއްޖެއަށް މި ތަފާތު އެކި އެކި ދާއިރާތަކުން ވަރަށް ފާހަގަކޮށްލެވޭ ރީތި ނަންތަކަކާ އެވޯޑުތަކެއް ވެސް ވަނީ ލިބިގެން ގޮސްފަ. އޭގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ސަގާފަތާ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްއާ ގުޅުންހުރި އެވޯޑުތައް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މި އަހަރުވެސް ރާއްޖޭން ވަނީ ވޯލްޑް ޓްރެވަލް އެވޯޑްސްގަ ހަމަ ހަވަނަ ފަހަރަށް ވޯލްޑްސް ލީޑިން ޑެސްޓިނޭޝަން އެވޯޑް ހާސިލްކޮށްފަ. އަދި ހަމަ އެހެންމެ ތަފާތު އެކި އެކި ދާއިރާތަކުން ގިންތިތަކުން ވެސް ހަމަ އަދި އިންޑިއަން އޯޝަން ނުވަތަ ހިންދުވާ ކަނޑުގަ މި ފާހަގަކޮށްލެވޭ ޑެސްޓިނޭޝަނެއް ގޮތުގަ ވަރަށް ގިނަ އެވޯޑްތައް ވަނީ ހާސިލްކޮށްފަ. އަދި ހަމަ އެހެންމެ އަޅުމެންގެ ސަގާފަތަށް ބެލި ކަމަށް ވިޔަސް، ވޯލްޑް ކަލިނަރީ އެވޯޑްސްގަ ވެސް އަޅުމެން ވަނީ ދުނިޔޭގެ ބެސްޓް ޑެސްޓިނޭޝަން ފޯ ހެރިޓޭޖް ކުއިޒީންގެ ފަހުރުވެރި ޝަރަފް ހާސިލްކޮށްފަ. އަދި ހަމަ އެހެންމެ އެ އެވޯޑުގަ ވެސް ހަމަ އިންޑިއަން އޯޝަނުން އަޅުމެން ވަނީ ހަމަ ވަރަށް ފަހުރުވެރި އެވޯޑްތަކެއް ހާސިލްކޮށްފަ. އެހެންމަ މި ހުރިހާ އެވޯޑްތަކަކާއެކު އަޅުމެން އެހާ ބޮޑަށް ވިދާލާފަ ވާއިރު އަހަރު ނިންމާލަން ވެސް ވާނީ ހަމަ ވަރަށް ކުލަގަދަކޮށް، ހަމަ ވަރަށް ވިދުން ގަދަކޮށް. އެހެންވީމަ އަހަރު ނިންމާލުމަށްޓަކާ ވަރަށް ތަފާތު ހަރަކާތްތަކެއް މިވަނީ އިންތިޒާމްކޮށްފަ ތިން ފަރާތަކުން ގުޅިގެން. އެހެންވީމަ އޭގެ މައުލޫމާތު، އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާ އެކީގަ ތިން އެންޓިޓީއަކުން ނުވަތަ ތިން އިދާރާއަކުން ތިން ބޭފުޅުން ވަޑައިގެން އެބަ ތިއްބެވި. ހަމަ އަޅުގަނޑު ކޮންމެ ބޭފުޅެއްގެ ތައާރަފް ވަކިން އަރުވާނަން. އަޅުގަނޑު ކަނާތްފަރާތުން އެންމެ މިކޮޅުން އައިޝަތު އަފްނާން އަލީ، ސީނިއަރ ޕޮލިޓިކަލް ޑައިރެކްޓަރ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް. ދެން މި އިންނެވީ ނަސްރުﷲ އާދަމް، ޗީފް ކޮމާޝަލް އޮފިސަރ، ވިޒިޓް މޯލްޑިވްސް ކޯޕަރޭޝަން. ދެން މިކޮޅުން މުހައްމަދު ސިރާޖް، އެސިސްޓެންޓް މެނޭޖަރ، ޕަބްލިކް ރިލޭޝަންސް، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން. ތިން ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމްގެ ފަރާތުން މަރުހަބާ. ދެން އަޅުގަނޑުމެންނަށް އިވިފަ އޮތީ ތިބޭފުޅުން މޯލްޑިވްސް ކަލްޗަރ އެންޑް ފުޑް ފެސްޓިވަލް 2025ގެ ނަމުގަ ވަރަށް ވަރުގަދަ މަހާސަމާއެއް ނުވަތަ ފެސްޓިވަލްއެއް ބާއްވާށޭ އުޅުއްވަނީ. އެހެންވީމަ އޭގެ ތަފްސީލް ހޯދަން އަޅުގަނޑު މިއުޅެނީ. އެހެންވީމަ ފުރަތަމަ ވެސް ތައާރަފެއް ދެއްވަވާ. ކޮންމެ ބޭފުޅުން ދެއްވިޔަސް އެންމެ ރަނގަޅު. އާދެ، މައްސަލައެއް ނެތް. މިހާރު މި ފެސްޓިވަލްއަކީ ތި ވިދާޅުވި ފަދައިން އަނެއް އަޅުގަނޑުމެން މި ހުރިހާ ބޭފުޅުން އެކުވެރި މާހައުލެއްގަ ރާވައިގެން ހިންގޭ ފެސްޓިވަލެއް އިނގޭތޯ. ދެން ފުޑް ކަލްޗަރ މި އިނގިވަޑައިގަންނަ ފަދައިން ރާއްޖޭގެ މި ކާބޯތަކެތި އަދި ކަލްޗަރ، ދެން ފަންނުވެރިންގެ ހުނަރުތައް މީ ދުނިޔޭގެ ލެވެލްގަވެސް ވަރަށް ބަލައިގަންނަ ކަންތައްތައް. އެހެންވީމަ މި ކަންތައްތައް އެކުލަވައިގެން ވަރަށް އެކުވެރި އާއިލީ އަދި އާއިލީ ބޭފުޅުން އެއްކޮށް ރަހުމަތްތެރިކަމާއެކު ދެއްތޯ، ހޭދަކޮށްލާނެ ވަގުތުކޮޅެއް މީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެހެންވެ އެ ހުރިހާ ކަމަކަށް ބަލައިގެން މި އަޅުގަނޑުމެން ރާވާ ފެސްޓިވަލެއް މި ފެސްޓިވަލަކީ. ދެން ހާއްސަކޮށް މީގަ ވަރަށް ބައިވަރު ގޭމްސްތަކާ، ކުޑަކުދިންގެ ކުޅިވަރުތަކާ، ދެން ކާބޯތަކެތީގެ ރަހަތައް، ދެން އޭގެ އިތުރުން މި ކާބޯތަކެތީގެ ވިޔަފާރިވެރިން ވެސް ބައިވެރިވެގެން އެބޭފުޅުންގެ ހުނަރު ދައްކާލެވޭ ކަހަލަ ގޮތަކަށް ރާވާފަ އޮތް ފެސްޓިވަލްއެއް މި ފެސްޓިވަލްއަކީ. ދެން އޭގެ އިތުރުން އަޅުން ފާހަގަކޮށްލަން ހަމަ އިނގޭތޯ، އަނެއް މި ހަވާއެރުވުމާ ޑްރޯން ޝޯ ވެސް މި އޮންނާނެ އިނގޭތޯ. އިތުރު އެއްޗެއް؟ އާދެ، ދެން އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑު މި ކަލްޗަރ އެންޑް ފުޑް ފެސްޓިވަލް ރާއްޖޭގެ ސަގާފަތާ، ރާއްޖޭގެ ކާނާ މިކަންކަން އާއްމުކޮށް ދައްކާލުމަށް މި ކަމުގެ މަސައްކަތުގެ ވިޔަފާރީގަ އުޅުއްވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ހުޅުވާލާ ވަރަށް ތަނަވަސް ފުރުސަތެއް. ދެން އެއާއެކީގަ އާއްމުކޮށް ރާއްޖޭގަ ދިރިއުޅޭ މީހުންނަށް އަޅުގަނޑުމެންނަށް ވެސް ބައެއްފަހަރު އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ކާނާއޭ ބުންޏަސް އަޅުގަނޑުމެންނަށް ނޭނގޭ ބައެއް ޒާތްތައް ވެސް ހުރޭ. އަޅުގަނޑުމެންނަށް އަދި ފެނިފަ ވެސް އަޅުގަނޑުމެން މި ރަހަ ބަލާލަން ބޭނުންވާ ވަރަށް ގިނަ ބާވަތްތައް ހުރޭ އާއްމުކޮށް ނުލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި މުޅި ފެސްޓިވަލް އެރޭންޖް ކުރުމުގެ ވަރަށް ބޮޑު ވިސްނާފަ އޮންނާނެ ހަމަ ރާއްޖޭގަ އުފައްދާ ކާނާތައް މި އެތަނުން ލިބޭނެ ގޮތް ހެދުމަށް. އެގޮތަށް ވިސްނައިގެން އެކި އެކި ސްޓޯލްތައް ހަދާފަ. މުޅި ޖުމްލަ 50 ސްޓޯލް މިތަނުގަ ހިމެނޭނެ. ދެން އެ 50 މި ފަރާތަކަށް އެ ފުރުސަތު ދެވޭނެ. ދެން އަޅުގަނޑު އެނގޭ ވަރަށް ބޮޑު، މި ވަރަށް ގިނަ ރިކުއެސްޓްތައް އެބަ އާދޭ މި ސްޓޯލްތައް ހޯދުމަށް. އެހެންނަމަވެސް ކޮންމެސް މިންވަރަކަށް ފުރުސަތު ދެވޭނެ. އަޅުގަނޑުމެން ދެވެން އޮތް އެންމެ ފުޅާ ދާއިރާއެއްގެ ފުރުސަތު ދެމުން މިދަނީ. އެހެންމަ މިތަނުން ކާނާގެ ބާވަތްތައް އެކްސްޕީރިއެންސް ކޮށްލުމުގެ ފުރުސަތު ވަރަށް ފުޅާކޮށް ލިބޭނެ. ދެން ހަމަ އެއާއެކީގަ މިކަހަލަ ފެސްޓިވަލްތަކުގަ ދެން ހަމަ މި ފޯރިގަދަ ކޮށްލުމުގެ ގޮތުން އަދި އެ ކާމުގެ މި މުނިފޫހިފިލުމުގެ ބައިތަކާ މިކަހަލަ ބައިތައް އެއްކޮށްފަ މި ވަރަށް ކޮމްޕްލީޓް ހަމަ ވަރަށް ފުރިހަމަ ފެސްޓިވަލްއަކަށް ވާނެ. ހަމަ މި ހުޅުމާލޭގަ ދިރިއުޅޭ އަދި މާލޭގަ ވެސް ދިރިއުޅޭ ފަރާތްތަކުން އަދި މި ދުވަސްވަރަކީ ޗުއްޓީ، ސްކޫލް ޗުއްޓީ ވީމަ މާލެ ޒިޔާރަތްކޮށް އުޅުއްވާ ފަރާތްތަކުން ވެސް ހުރިހާ ފަރާތްތަކަށް ވެސް ކުޑަކުދިންނާ ޒުވާނުންނާ އަދި ދޮށީ އުމުރުފުރާގެ މީހުންނާ މުޅި އާއިލާ އެއްކޮށް ހަމަ އެތަނަށް ގޮސް ތަޖުރިބާ ކޮށްލަން ރަނގަޅު ފެސްޓިވަލަކަށް ވާނެ. އެހެންވީމަ ވިޒިޓް މޯލްޑިވްސްއާ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ ފަރާތުން ތި ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް ތި ހާމަކުރެއްވީ. ދެން ޕޮލިސީ ސައިޑުން ސިޔާސަތުގެ ނަޒަރުން ބަލާއިރު ކިހިނެއްތޯ ސިފަކުރަން؟ ކިހާ މުހިއްމު ފެސްޓިވަލެއްތޯ މީ؟ ސޯ މި ފެސްޓިވަލަކީ މިހާރު ގްރޭޓާ މާލޭގަ ދިރިއުޅޭ ޓޫރިސްޓުންނަށް އަޅުގަނޑުމެންގެ ސަގާފަތާ، އަޅުގަނޑުމެންގެ ކާނާ، އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން އެކްސްޕީރިއެންސް ކޮށްލަ ދިނުމަށް އަޅުގަނޑުމެން ބާއްވާ ފެސްޓިވަލެއް. ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެއް އަމާޒެއް އަޅުގަނޑުމެންގެ ލޯކަލް ކޮމިއުނިޓީ، އަޅުގަނޑުމެންގެ ދިވެހިންނަށްވެސް އެއްބައިވަންތަ ކަމާއެކު އަހަރު ނިންމާލުމުގެ ކުލަގަދަ މި ފެސްޓިވަލްގަ ބައިވެރިވެގެން ހަމަ އަހަރު ނިންމާލުމަށް. ދެން އަދި އެ ބޭފުޅުން ފާހަގަ ކުރެއްވި ފަދައިން މި ފެސްޓިވަލަކީ ހުރިހާ އުމުރުފުރަޔަކަށް ވެސް ހާއްސަވެގެން އެކި އެކި ތަފާތު ހަރަކާތްތައް ކުރިއަށް ދާނެ ފެސްޓިވަލެއް. ދެން މީގެ އެންމެ ހާއްސަ އެއް ދުވަހަކީ ޖެނުއަރީ 1 ވަނަ ދުވަސް. އެ ދުވަހަކީ އަޅުގަނޑުމެން ކުޑަކުދިންނަށް ހާއްސަކޮށްލެވިގެން ކުޑަކުދިންނަށް ހާއްސަ ބައިވަރު އެކްޓިވިޓީސްތަކެއް ކުރިއަށް ގެންދާ ދުވަހެއް. އެހެންވީމަ އެ ދުވަހު އަޅުގަނޑުގެ އިލްތިމާސަކީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ކުދިން ގޮވައިގެން އައިސް ހަމަ މި ފެސްޓިވަލް އެންޖޯއި ކޮށްލުން. ދެން ފެސްޓިވަލްގެ ވާހަކަ ފާހަގަކުރީމަ ހަމަ އަޅުގަނޑުގެ ހިތަށް ވެސް އަރަނީ އާއްމު ރައްޔިތުންގެ ހިތުގައި ހަމަ އުފެދޭނެ ސުވާލެއް މި ފަސް ކާފުގެ ސުވާލު. މި ކާކު ކޮންތާކު ކިހިނެއް ކީއްވެ ކިހިނެއް؟ އަދި މިހާރު އިތުރު ކާފެއް ވެސް އިތުރު ވެއްޖެ. ކިހާ ވަރެއް؟ ކިހާ ވަރެއްހޭ ދައްކަން ޖެހެނީ؟ ކިހާ ވަރަކަށްހޭ މި އެއްޗިހި އެވޭލަބަލް ވާނީ؟ އެހެންވީމަ އެ ކާފުތައް ހަމަ ކުރަން ހިންގަވާ ދެއްތޯ؟ މި ކޮން އިރަކު ކޮންތާކުތޯ މި އޮންނަނީ؟ މި ހަރަކާތް މި އޮންނަނީ ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގަ. ދެން ސެންޓްރަލް ޕާކަކީ މިކަހަލަ ހަރަކާތްތައް ބާއްވަން އެންމެ އެކަށީގެންވާ ތަން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ހުޅުމާލޭގެ މީހުން ދިރިއުޅޭ މި ކޮމިއުނިޓީ ގާތްގަނޑަކަށް މެދުގަ އޮންނަ ވަރަށް ބޮޑު ސަރަހައްދެއް މިކަހަލަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް އެކަށީގެންވާ ޖާގަ ތަނަވަސްކަން އޮތް ތަނެއް. ދެން މީހުންނަށް އެކްސެސް ވާން ވެސް ފަސޭހަ ގޮތަކަށް މި އޮންނަނީ. އެހެންވީމަ އެގޮތުން ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް އެންމެ ގިނަ މީހުންނަށް ފަސޭހަ އެންމެ ރަނގަޅު ތަން. ދެން މިކަހަލަ ވަރަށް ގިނަ ހަރަކާތް ވެސް ހަމަ އާއްމުކޮށް ބޭއްވޭ ތަނަކީ ސެންޓްރަލް ޕާކް. ދެން ސެންޓްރަލް ޕާކުގަ މި ގާތްގަނޑަކަށް މުޅި ސެންޓްރަލް ޕާކުގަ މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ މި އަޅުގަނޑުމެން މި ކުރިއަށް ދާނީ ކޮންމެ ދުވަހަކު ވެސް 30، 31، 1 ތިން ދުވަހަށް މި ފެސްޓިވަލް ކުރިއަށް ދާނެ. ކުރިއަށް ދާއިރުގަ ހަވީރު 4ކުން ފެށިގެން 6ކަށް. ދެން މީ އާއްމުކޮށް އާއިލާތަކަށް ހާއްސަކޮށް އޮންނަ ގަޑިއެއް. ދެން ރޭގަނޑު 8ކުން 12އަށް. ރޭގަނޑު 8ކުން 12. ރޭގަނޑު 8ކުން 12އަށް. އާދެ. އެހެންވީމަ މި މިއަދު އަޅުގަނޑު ފެސްޓިވަލް ފެށެން. އެހެންވީމަ ހުރިހާ އާއިލާތަކުން ވެސް ހަމަ މި އެންމެން ވެސް ތައްޔާރުވެގެން ފެސްޓިވަލްގެ ބައިވެރިވުމަށް ހަވީރު 4 ޖަހާއިރު އެތަނުން ދުރުވުމަކީ އަޅުގަނޑު އެދެނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ޓީވީ ބައްލަވަން ތިއްބެވި ގިނަ އާއިލާތަކުން ހަމަ އެކަން ކުރައްވަން މިހާރު ތައްޔާރު ކަމަށް. ދެން އޭގެ އިތުރަށް މިކަހަލަ ފެސްޓިވަލްތައް އޮންނައިރުގަ ސެންޓްރަލް ޕާކުގަ މި ފެސްޓިވަލްތައް އޮންނައިރުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ ހުރިހާ ޕަބްލިކަށް ވެސް މި މެސެޖެއް ދޭން ބޭނުންވޭ. އެ ތަނު ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެބަ ޖަމާވެ އުޅެން. ދެން ގިނަ ފަހަރަށް ވެހިކަލްތަކުގަ ދަތުރުކޮށް އެ ހިސާބަށް ދާނީ. އެހެންވީމަ ޕާކިން މައްސަލަ އަދި އެތަނުގެ ވެހިކަލް މި މަގުގެ ބޭނުން ކުރުމުގެ ކަންތައްތަކުގަ ވަކި އުސޫލެއް ގެންގުޅުން އަޅުގަނޑުމެން އެއީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެހެން ފަރާތްތަކަށް ދަތިނުވާނެ ގޮތަކަށް މިކަން ކުރެއްވުން އަޅުގަނޑުމެން އެދޭ ކަމެއް. ދެން އަޅުގަނޑުމެން މި އޯގަނައިޒް ކުރުމަށް އެތާ މަސައްކަތް ކުރާ ފަރާތްތަކުން ކޮންމެސް ވަރެއްގެ އިރުޝާދު ދިނުން އޮންނާނެ ކިހިނެއް ކޮން ސަރަހައްދެއްކަން ފާހަގަކުރަންވީ. ދެން މި ހާއްސަ ގޮތެއްގަ ހަވާއެރުވުން ޑްރޯން ޝޯ އޮންނަ ދުވަހު މީ ދެން ހަމަ މި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެއްފަހަރާ އެއްވަގުތަކަށް އެތަނަށް ދާނެ ތަނެއް. އެހެންވީމަ އެ ގަޑިތަކުގަ އަޅުގަނޑުމެން ޓްރެފިކް ކޮންޓްރޯލް ކުރުން، ޓްރެފިކް ފްލޯއަށް ބަދަލު ގެނައުމަށް އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެ މައުލޫމާތުތައް އާއްމުންނަށް ހިއްސާ ކުރާނެ. ދެން ހަވާޔާ ޑްރޯންގެ ވާހަކަ އަޅުގަނޑުމެން އަދި ހަމަ ދައްކާލާނެ. އެހެން ނަމަވެސް އޭގެ ކުރިން އަދި ތަންކޮޅެއް ބްރޯޑަ ސުވާލަކަށް އަޅުގަނޑު މި ދަނީ. އިނގޭތޯ މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ ފުޑް އެންޑް ކަލްޗަރ ފެސްޓިވަލެއްގެ ވާހަކަ. އިނގޭތޯ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ޒިޔާރަތް ވެސް ކުރާނެ. ދެން މީގެ ކުރިން ވެސް އަޅުގަނޑު އެނގިފައި ގޮތުން ފުޑް އެންޑް ކަލްޗަރ ފެސްޓިވަލެއް ވަނީ ބާއްވާފަ. ދެން އޭރު ބޭއްވި ފަހަރު ކުރެވުނު ތަޖުރިބާ ކޮންމެސް ވަރަކަށް ކިޔާދެއްވާފަ އަދި މިއަހަރު ތަފާތުވާ ގޮތް ވެސް ކޮންމެސް ވަރަކަށް ކިޔާދެއްވިދާނެތޯ؟ އާދެ، މިދިޔަ އަހަރު މި ދިޔައީ އެންމެ ދުވަހެއް ދެއްތޯ، އަނެއް އަޅުގަނޑުމެން ފާހަގަކުރީ. ދެން އަނެއް މި އަޅުގަނޑުމެން މިސާލަކަށް ފަތުރުވެރިކަމަށް ބަލާލި ކަމުގަ ވިޔަސް، އަނެއް އަހަރަކަށްވުރެ އަހަރެއް މިދަނީ ފަތުރުވެރިން އިތުރުވަމުން، އާމްދަނީ އިތުރުވަމުން. އެހެންވީމަ، މިފަހަރު އަޅުގަނޑުމެން ނިންމީ ތަންކޮޅެއް ގިނަ ދުވަހަށް އެކަން ކުރަން. އިނގޭތޯ؟ އަދި އޭގެ އިތުރުން، އަނެއް އަޅުގަނޑުމެން މި ފަހަރު މި ބާއްވާ ޑްރޯން ޝޯއަކީ ވެސް ކުރިއަށްވުރެ ތަފާތު ޑްރޯން ޝޯއެއް ގޮތުގަ. ދެން މައިގަނޑު އަސްލު މަގްސަދަކީ މި އަހަރު އަޅުގަނޑުމެން ނިންމާލަން ބޭނުންވަނީ މި ލިބުނު ކާމިޔާބީތައް ފާހަގަކޮށް، މިސާލަކަށް ތި ކުރިން ވެސް ތި ވިދާޅުވި ފަދައިން، ވޯލްޑްސް ލީޑިން ޑެސްޓިނޭޝަން ހަވަނަ ފަހަރަށް އަޅުގަނޑުމެން މި ކާމިޔާބު ކުރީ. މީ ވަރަށް ބޮޑު ކަމެއް އިނގޭތަ؟ އެއީ މިހާތަނަށް އެއްވެސް ޤައުމަކުން އަދި ނެތް ޖެހިޖެހިގެން ހަވަނަ ފަހަރު މިކަން ކާމިޔާބު ކޮށްފައެއް. އެހެންމަ އެއީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް އަޅުގަނޑުމެން ލިބުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަހަރަކީ ރެކޯޑް އަދަދަކަށް ފަތުރުވެރިން ދިވެހިރާއްޖެއަށް ހަރަދުކުރި އަހަރު ކަމުގަ މި ވެގެން މި ދިޔައީ. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. ދެން މި ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑު ދަންނަވާނީ މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ އުޅުއްވާ ހުރިހާ ބޭފުޅުން، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން މި ވާހަކަ، މިކަހަލަ އެވޯޑެއް ލިބުން އަދި މިކަހަލަ ކާމިޔާބީތަކެއް ލިބުމުގަ ވަރަށް ބައިވަރު ބޭފުޅުން. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ ދިވެހި ހުރިހާ ރައްޔިތުން އިނގޭތޯ، ބައިވެރިވެގެން ކުރައްވާ ކަމެއް ވެއްޖެ ވަރަށް ރަނގަޅަށް ކުރައްވައި. އެހެންވީމަ މީ އަޅުގަނޑުމެން އުފާ ފާޅުކުރަންވީ ގަޑި. އެހެންވީމަ އެގޮތަށް ވިސްނާފަ އަޅުގަނޑުމެން މި ފެސްޓިވަލް ރާވާފަ މި އިންނަނީ ތަންކޮޅެއް ގިނަ ދުވަހަށް. އެހެންމަ ތިން ދުވަހަށް ދެމިގެންދާ މި ކަންތަކުގަ އަޅުގަނޑު އެބޭފުޅާ ވިދާޅުވި ފަދައިން ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގަންނަވަންވީ ރައްޓެހިންނާއެކު، އާއިލާއާއެކު، މި އުފާވެރި ހަވީރު ހުރިހާ ބައިވެރިވެގެން ފާހަގަކުރަންވީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު އަދިވެސް ފާހަގަކޮށްލަން ބޭނުން، ހުޅުމާލެ، މާލެ މި ސަރަހައްދުގަ ވެސް ވަރަށް ބައިވަރު ފަތުރުވެރިން މިވަގުތު ވެސް އެބަ އުޅޭ. އެހެންވީމަ މި ފަތުރުވެރިންނަށް ވެސް ދިވެހިރާއްޖޭގެ ކަލްޗާ ފެންނާނެހެން، އަޅުގަނޑުމެންގެ ސެލެބްރޭޝަންސް ފެންނާނެހެން ދިޔުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އަދި މި ހުޅުމާލެއަކީ ވެސް ހަމަ ޓޫރިސްޓް ޑެސްޓިނޭޝަނެއް ގޮތަށް ފެނިގެން ދާނީ އަޅުގަނޑުމެން މި ކާމިޔާބީތައް ފާހަގަކުރާތަން އެބޭފުޅުންނަށް ފެނުނީމަ. އެހެންވީމަ އެއީ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުން. ދެން ތި ފާހަގަކުރެއްވި ދިވެހިރާއްޖެއަކީ މިހާރު ދުނިޔޭގެ ފެންވަރުގަވެސް ފާހަގަކޮށްލެވޭ ސަގާފީ މަންޒިލެކޭ، ކަލްޗަރަލް ޑެސްޓިނޭޝަނެކޭ، އަދި ހަމައެހެންމެ ލަގްޒަރީ ޓޫރިޒަމް ޑެސްޓިނޭޝަނެއް އަޅުގަނޑުމެންނަކީ އެންމެ ކުރީއްސުރެވެސް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ޕޮލިސީ ސައިޑުން މިހާރު ދިވެހިރާއްޖެއަކީ ދުނިޔޭގަވެސް ފާހަގަކޮށްލެވޭ ޑެސްޓިނޭޝަނަކަށް ވާއިރު، ރާއްޖޭގެ ވާހަކަ، ދަ މޯލްޑިވްސް ސްޓޯރީ ކިޔާ ދިނުމުގަ ތިބޭފުޅުން މި އާ އަހަރަށް، 2026 ވަނަ އަހަރަށް އަދި ކުރިއަށް އޮތް އަހަރުތަކަށްވެސް ގެންގުޅުއްވާ ވަކި މި ޕަރސްޕެކްޓިވްސްތަކެއް ނުވަތަ ވަކި މި ޓޯކިން ޕޮއިންޓްސްތަކެއް ނުވަތަ ވަކި ހައިލައިޓް ކުރައްވަން ބޭނުންފުޅުވާ ކަންތައްތަކެއް އެބަ ގެންގުޅުއްވަންތޯއޭ؟ އަދި މި ފެސްޓިވަލްގެ ތެރެއިން ހައިލައިޓް ކުރައްވާނެ ނުވަތަ ހާއްސަ ކަމަކަށް ފާހަގަކުރައްވާނެ ކަންތައްތަކެއް އެބަހުރިތޯ؟ މި ފެސްޓިވަލް ތެރެއިން އަޅުގަނޑުމެން ވަކިން ހާއްސަ ކޮށްލާފަ އިންނާނެ ނިއު އިޔާސް އީވް، އެއީ 31 ވަނަ ދުވަހުގެ ރޭ. އެރޭ މުޅި ރޭގެ މިއުޒިކް ޝޯ އަޅުގަނޑުމެން ހާއްސަ ކޮށްލާފަ އިންނާނެ ހަމަ ދިވެހިންގެ ސަގާފަތް ދައްކުވައިދިނުމަށް. އެގޮތުން ބޮޑުބެރާ އަޅުގަނޑުމެންގެ ސަގާފީ އެކި އެކި ނެށުންތަކާ އަޅުގަނޑުމެންގެ ސަގާފަތް ދައްކުވައިދޭ އެކި ކުޅިވަރުތައް އަޅުގަނޑުމެން އެ ރެއަށް ފާހަގަކޮށްލާފަ އިންނާނީ. އެރޭ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ވެސް ހަމަ އަޅުގަނޑު ދިވެހިންނަކީ ވަރަށް ރިޗް ކަލްޗަރެއް އޮންނަ ބައެއް. އެހެންމަ ދިވެހިންގެ ސަގާފަތް ދައްކުވައިދިނުން އެރޭގެ މައިގަނޑު މަގްސަދަކީ. އެހެން ސަގާފީ މިއުޒިކް ޝޯއެއް އޮންނަ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ތިބޭފުޅުން ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާނެ ދިވެހިން ދިވެހިންގެ ވާހަކަތައް ކިޔާދިނުމަށް، ދިވެހިންގެ މި ސަގާފީ އެކި އެކި ހަރަކާތްތައް ވެސް ހަމަ މުޅި ދުނިޔެ ދިވެހިންނަށާ އަދި ހަމައެހެންމެ މިވަގުތު ރާއްޖެ ޒިޔާރަތް ކުރަމުންދާ ފަތުރުވެރިންނަށް ވެސް އެ ފުރުސަތު އޮޅާލާ މިއޮތީ. ދެން އަޅުގަނޑު ޑްރޯން ޝޯގެ ވާހަކަ މި އަދި އެއްފަހަރު ދައްކާލަން ބޭނުން ފަޔަރވޯކްސްގެ ވާހަކަ. ކިހިނެއްތޯ އިންތިޒާމް ކުރެވިފަ އޮތީ، ކޮން ގަޑިތަކެއްތޯ މި ވިދާޅު ދެއްވަފާނަންތޯ؟ މި ޑްރޯން ޝޯ އަޅުގަނޑުމެންނަށް މިއޮތީ، މި ޑްރޯން ޝޯއާ ފަޔަރވޯކްސްއާ މި އަހަރު ފެށުމާ ގުޅިގެން އެކަމުގެ މި ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ރޭގަނޑު ބާއްވާ ހަރަކާތެއް އެއީ 31 ވަނަ ދުވަހުގެ ރޭ. ރޭގަނޑު މި އޮންނަނީ ޑްރޯން ޝޯ މި ފެށެނީ 9 ޖަހާއިރު. ދެން 12 ޖަހާއިރުގަ ހަމަ މި ފަޔަރވޯކްސް ފެށޭނެ. އެހެންވީމަ އެރޭގެ ހަރަކާތްތައް ދެން ތަންކޮޅެއް ހާއްސަކޮށް މިއޮތީ. އެއީ އާ އަހަރު ފެށުން ފާހަގަކުރުމަށް އަޅުގަނޑުމެން މި 2025 ނިމި 2026 ވަނަ އަހަރު ފެށޭ ފެށުން ފާހަގަކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދާ ހަރަކާތެއް ގޮތުގަ ދެން މި ތަނަށް ދާ ފަރާތްތަކަށް ވެސް ބައިވެރިވާ ފަރާތްތަކަށް ވެސް ހަމަ މި އާ އަހަރު ފެށުން ކުލަގަދަކޮށް ފާހަގަކުރުން، އެ ހަނދާންތައް ހިތުގަ ރައްކާކޮށްލުން، މިކަމަށް އަޅުގަނޑުމެން ފުރުސަތު ހޯދާދިނުމުގެ ގޮތުން މި ހަރަކާތް ބާއްވަނީ. ދެން މީގެ އިތުރަށް ޑްރޯން ޝޯ އަދި ފަޔަރވޯކްސްއަކީ ވަރަށް ގިނަ ބަޔަކު އަބަދުވެސް އުއްމީދު ކުރަމުން އަންނަ ހަރަކާތެއް، ހާއްސަ ގޮތެއްގަ އާ އަހަރާ ގުޅުވައިގެން. އެހެންވީމަ ވަރަށް ގިނަ ބަޔަކު މި ހަރަކާތް ބަލަން ދިޔުން އެއީ ހަމަ އަޅުގަނޑުމެން އެދޭ ކަމެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރާ ކަމެއް. ދެން ހަމަ ވީހާ ގިނަ ބަޔަކު ބައިވެރިވުން އަޅުގަނޑުމެން ބޭނުންވަނީ. ދެން އަދި ދަންނަވާލަން މި ޑްރޯން ޝޯ ވެސް މި ބޭއްވެނީ މިސާލަކަށް 12 ޖަހަންދެން މަޑުކުރަންޏާ ބައެއް ވަރަށް ގިނަ ކުޑަކުދިންނަށް އެ ފުރުސަތު ގެއްލިގެން ގޮސްދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް 9 ޖަހާއިރަށް ހަދާފަ މިއިނީ ދެއްތޯ. ދެން އަދި އެއްވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އިނގޭތޯ. އަދި ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފާ ފާޅުކުރަން ޖެހޭ ކަމެއް މިއަހަރު 2 މިލިއަން ޓޫރިސްޓުން ހަމަވެގެން މި ދިޔައީ އެހެން އަހަރުތަކަށްވުރެ ވެސް އަވަހަށް. އެހެންމަ އެއީވެސް އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އެ މި ހުރިހާ ކަމެއް އެކުލަވާލާ މި އުފާވެރިކަން އަޅުގަނޑުމެން މި ފާހަގަކޮށްލީ ދެއްތޯ؟ އާދެ، އާދެ. ދެން ޑްރޯން ޝޯގެ ވާހަކަ ފާހަގަކުރީމަ އަޅުގަނޑު ހިތަށް އެރީ މީގެ ކުރިންވެސް އަޅުގަނޑުމެން ހަމަ ޑްރޯން ޝޯސް ފެނިފަ ހުރީ. ދެން ވަރަށް އާދަޔާ ހިލާފު އަޖާއިބު ކުރަނިވި މަންޒަރުތައް ވެސް ފެނޭ. މި އެކަހަލަ އެއްވެސް ކަމެއް ރޭވިފަތޯ އޮތީ؟ ތަފާތު ރަހައެއް، ތަފާތު ކުލަތަކެއް ނޫނީ ސަޕްރައިޒެއްތޯ؟ އަދި މި ޑްރޯން ޝޯ އަޅުގަނޑު ދެންނެވި ފަދައިން ވަރަށް ތަފާތުވާނެ މިފަހަރު ވެސް. ފަހަރަކަށް ވުރެ ފަހަރެއް ރަނގަޅު ކުރަމުން އަޅުގަނޑު މިދަނީ. ދެން މިފަހަރު މި އަޅުގަނޑު ރަނގަޅީ ސަޕްރައިޒެއް ގޮތުގަ ބޭންދުން. މައްސަލައެއް ނެތް. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ހުރިހާ ބޭފުޅުން ވެސް އެތަނަށް ވަޑައިގަންނަވާށޭ. މިފަހަރު ފެނިގެން ދާނީ ތަންކޮޅެއް ތަފާތުކޮށޭ. ދެން އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ބޭނުން އިތުރު ކަމެއް ފާހަގަކޮށްލަން. ތިބޭފުޅުން ފާހަގަކުރާ 50 ސްޓޯލެއް ދޫކުރާ ކަމަށް ދެއްތޯ. ދެން އަޅުގަނޑުމެންގެ ގައުމުގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ނޫނީ ކުމެވިތަކަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ 94%. އެހެންވީމަ މި ވަރަށް ބޮޑު ފުރުސަތެއް މި ފަހިވެގެން މި ދަނީ މި އެފަދަ ވިޔަފާރިތަކަށް ވެސް، އެ ސްޓާޓްއަޕްސްތައް ނޫނީ ކުދިކުދި ވިޔަފާރިތަކުން އެ ވިއްކާ އެއްޗިހިން ވެސް ކޮންމެސް ވަރަކަށް އެކަ މީހުންގެ ތެރެއަށް ވިޒިބިލިޓީ ހޯދަން ނޫނީ މިސާލަކަށް ހަމަ އިނީޝިއަލް މި އޮފަރިންގެއް ގޮތަށް އެއްކަލަ މީހުންނަށް އެ ޓޭސްޓްތައް އަނެއް ހުށަހެޅުން. ކޮބާތޯ މި ފަހަރު ތަފާތު ވާނެތޯ؟ އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ފެންނަ ވިޔަފާރިތައްތޯ މީގަ ހަރަކާތްތެރިވަނީ ނޫނީ މުޅިން އަލަށް ފަށާ ވިޔަފާރިތަކަށް ކިހާ އިސްކަމެއް ދެއްވާފަ ވާނެތޯ؟ މީގަ މިކަހަލަ ފުރުސަތެއް ދެން ވަރަށް ގިނަ ބަޔަކު އެދެމުން ދަނީ އަބަދުވެސް. ދެން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ވިސްނުމެއް އަޅުގަނޑުމެން އިސްކަންދޭ ކަމެއް އަބަދުވެސް ވިޔަފާރިތައް އަލަށް ފަށާ ފަރާތްތަކަށް އަދި ކުދި ވިޔަފާރިތަކަށް މިކަހަލަ ފުރުސަތު ތަނަވަސް ކޮށްދިނުން. އެހެންވީމަ އެކަމަށް ސަމާލުކަން ދީގެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. މީގަ ބޮޑެތި ވިޔަފާރިތަކުންނެއް ނޫން މި ސްޓޯލްތައް ހަދާގެން ކުރިއަށް ގެންދާނީކީ. ހަމަ އާއްމުކޮށް ކުދި ވިޔަފާރިތަކުން އަދި އަލަށް ވިޔަފާރި ފަށާ ފަރާތްތައް ވެސް މީގެ ތެރޭގަ ހިމެނޭ. ދެން އެހެންނަމަވެސް މިކަމަށް އެދިލައްވާ ހުރިހާ ފަރާތްތަކަށް ފުރުސަތު ނުދެވުން. އެ ދެން އަޅުގަނޑުމެން ވެސް މިކަހަލަ ފެސްޓިވަލެއްގަ ކޮންމެވެސް މިންވަރަކަށް ފުރުސަތު ދެވޭނެ. އެހެން މި ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން ވީހާވެސް ގިނަ މީހުންނަށް ފުރުސަތު ދޭން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ވެސް ނަށް ވެސް އެނގޭ ގިނަ ބަޔަކު އެދިފަ ފުރުސަތު ނުލިބޭ ބަޔަކު ވެސް އެބަ އުޅޭ. ދެން އެހެންނަމަވެސް މި އެކަން ގަބޫލު ކުރައްވާނެހެން އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ފަރާތްތަކުން ވެސް މިކަން ރޭވިގެން ދާއިރުގަ އެކަހަލަ މި ކޮންމެސް ވަރަކަށް ބަޔަކަށް، ވަކި ބަޔަކަށް ފުރުސަތު ލިބުން، ވަކި ބަޔަކަށް ނުލިބުން އެކަންކަން އޮންނާނެ. އަޅުގަނޑު މި ބަލަނީ ވީހާވެސް ގިނަ ތަފާތު މި އަޅުގަނޑުމެންގެ މި ފެސްޓިވަލާ ވެސް ގުޅޭ ގޮތުން ވީހާވެސް ވެރައިޓީ ގިނަކޮށް ފުރުސަތު ފަހިކޮށްދިނުމަށް. ދެން ކޮންމެއަކަސް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއާ ވިޒިޓް މޯލްޑިވްސްއާ އަދި ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ގުޅިގެން މިކަން މި ކުރިއަށް ގެންދަނީ. ދެން ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ފަރާތުން އުއްމީދު ކުރައްވާ ކަންތައްތަކެއް ވެސް ހުންނާނެ، މިފަދަ ފެސްޓިވަލަކުން ނެރެން ބޭނުންވާ ނަތީޖާތަކެއް ހުންނާނެ. ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ ކަންތައްތަކަކީ؟ އަޅުގަނޑުމެން ތިން އޯގަނައިޒޭޝަން ވެސް އަޅުގަނޑުމެންގެ ހަމަ އެންމެ ބޮޑު ޓާގެޓަކީ ވީހާވެސް ގިނަ ބޭފުޅުން މި ފެސްޓިވަލްއަށް އައިސް މިކަން އެކްސްޕީރިއެންސް ކުރުން، މިކަން އެންޖޯއި ކުރުން. އަޅުގަނޑުމެން ނަޝް ފާހަގަކޮށްލި ފަދައިން ވަރަށް ބޮޑު ކާމިޔާބީތަކެއް މި ފާހަގަ ކުރަނީ. ކުރާއިރު ހަމަ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން ވަރަށް މަސައްކަތް ކޮށްގެން ކުރިއަރަމުން ގެންދާ ސިނާއަތެއް. އެހެންމަ މިކަމުގެ ފޮނިމީރު ހުރިހާ ބޭފުޅުން ވެސް އެއްކޮށް ވާނީ ދެއްތޯ ފާހަގަކޮށްލަން. އެހެންމަ އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަޤްޞަދަކީ. ފޮނި މީރުގެ ވާހަކަ ފާހަގަކުރީމަ ހަމަ ފުޑް އެންޑް ކަލްޗަރއާ ގުޅުވާލާފަ ހަމަ ވަރަށް ފޮނި މީރު ފެސްޓިވަލަކަށް ވާނެ ކަމުގެ ވެސް އުއްމީދު އަޅުމެން ކުރަން. ދެން ނިންމާލުމުގެ ގޮތުން ތަފާތު ތިން އިދާރާއެއް ނުވަތަ އެންޓިޓީއަކަށް ވާތީ އަޅުން ބޭނުން ހަމަ ކޮންމެ އިދާރާއަކަށް ވަކިވަކިން ފުރުސަތު ދޭން އެއްޗެއް ވިދާޅުވަން. އެހެންވީމަ މިކޮޅުން އަޅުން ފަށާނެ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން. އާދެ، މި އަޅުން ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ދަންނަވާލަން މި ހުޅުމާލެ ދިރިއުޅޭ ފަރާތްތަކަށް، މާލޭގެ ދިރިއުޅޭ ފަރާތްތަކަށް ވީހާ ގިނަ ބަޔަކު މި ފެސްޓިވަލްގެ ބައިވެރިވެލެއްވުން. ދެން މި ސަގާފީ ކަންތައްތަކާ އަދި ދިވެހި ކާނާ މި ކަމަށް އިސްކަންދީގެން އަޅުގަނޑުމެން ބާއްވާ ފެސްޓިވަލްގަ މި ދިވެހި ކާނާގެ ރަހަ، ދިވެހި ސަގާފަތުގެ ރަހަ ތިބޭފުޅުންނަށް ހަމަ ލިބިގެން ދާނެ. ދެން އެކަން އަޅުގަނޑުމެންނަށް މި އާ އަހަރާ ގުޅުވާގެން މިކަން ކުރާއިރުގަ އާ އަހަރު އަޅުގަނޑުމެން ފާހަގަކުރަނީ ދިވެހި ސަގާފަތާ ދިވެހި ކާނާގެ ރަހަތަކުން. އެހެންމަ ވަރަށް ބޮޑަށް ދިވެހި މި ސަގާފަތް ދިރުވާ އާލާ ކުރުމުގެ ގޮތުން މި އެކަމަށް ހާއްސަ އިސްކަމެއް ދީގެން އާ އަހަރު ފެށުން މި ފާހަގަކުރެވެނީ. އެހެންމަ މި އަޅުގަނޑުމެން ދިވެހިން، ދިވެހިންގެ ގޮތުގަ މި އާ އަހަރު ފަށާން ދިޔުމުގަ މި ކުލަގަދަކޮށް މި ގެންދެވޭ ރަސްމިއްޔާތުގަ ވީހާ ގިނަ ބަޔަކު ބައިވެރިވުން އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ނަސްރުއްލާ. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި އަޅުގަނޑުމެން ތިން ވުޒާރާއެއް މިކަންތައް ރާވާ ހިންގި ކަމުގަ ވިޔަސް މި އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކުގަ ވަރަށް ގިނަ ބައެއް އެބަ އެސިސްޓްވޭ އިނގޭތޯ. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ ސްޕޮންސާ އަޅުގަނޑުމެންނަށް ދެއްވާފައި ބެންކް އޮފް މޯލްޑިވްސުން އެންމެ ބޮޑު ސްޕޮންސާއެއް ދެއްވާފަ މިއިނީ. އޭގެ އިތުރުން ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން، އެސްޓީއޯ އިން ވެސް ވަރަށް ބޮޑު ހޭދައެއް މިކަމުގަ ކުރައްވާ. ދެން އޭގެ އިތުރުން އެމްޓީޑީސީ އިނގޭތޯ. ދެން ހަމަ އެއާއެއްކޮށް މިކަހަލަ ބޮޑު އިވެންޓެއް ކުރިއަށް ދާއިރުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެކި އެހީތައް އެބަ ލިބޭ އަޅުގަނޑުމެންނަށް. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ޕީއެސްއެމް، ދެން މޯލްޑިވިއަން އެއާލައިން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް، އޫރެދޫ، ދިރާގު، ސްޓެލްކޯ، ވެމްކޯ އަދި ބްރޫޒް ކޭޓަރިން. މި ހުރިހާ ބޭފުޅުންގެ ވެސް އެހީއާ އެއްކޮށް އަޅުގަނޑުމެން މިކަން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުންވެސް އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން ބޭނުން މި ވަގުތުކޮޅުގަ. ދެން ކުރިންވެސް ދެންނެވި ފަދައިން މިއީ އަޅުގަނޑުމެން އުފާ ފާހަގަކުރަން ޖެހޭ ވަގުތު. އެހެންމަ މި އަހަރު އަޅުގަނޑު ނިމިގެން ދާނީ ވަރަށް އެކުވެރި މާހައުލެއްގަ އަދި އާ އަހަރު ފެށިގެން ވެސް ދާނީ އެކުވެރި މާހައުލަކަށް، ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑު އުއްމީދުތަކަކާއެކު، އާ ލަނޑުދަނޑިތަކަކާއެކު ދެއްތޯ. އެހެންވީމަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް އުފާވެރި ތިން ދުވަހެއް މި އަޅުގަނޑު މި ފާހަގަކުރަނީ. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ވަޑައިގަންނަވަން ވާނެ. އަފްނާން. މި ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ބައިވަރު ބޭފުޅުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން މި އިވެންޓް މަދު ދުވަސްކޮޅެއްގަ ރާވާ މިކަން އެގްޒިކިއުޓް ކޮށްފަ މިވަނީ. ދެން އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު އިލްތިމާސަކީ ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގަ ބައިވެރިވެގެން ކުރިއަށްދާން. އަޅުގަނޑުމެންގެ މި އިވެންޓް އެންޖޯއި ކޮށްލާ ހަމަ އަޅުގަނޑުމެންގެ މި ސެލެބްރޭޝަންގަ ބައިވެރި. އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް އަދި ހަމަ އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން މިކަމުގަ ބައިވެރިވުން. އަދި ހަމަ އެހެންމެ މޯލްޑިވްސް ކަލްޗަރ އެންޑް ފުޑް ފެސްޓިވަލް 2025އަކީ ހުރިހާ ގޮތަކުން ވެސް ވިދުން ގަދަ، ކުލަ ގަދަ އަދި ފޮނި މީރު ފެސްޓިވަލެއް ކަމުގަ ވެގެން ދިޔުން. ޝުކުރިއްޔާ އިނގޭތޯ ތިން ބޭފުޅުންނަށް ވެސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.